ᱵᱷᱮᱨᱤ ᱜᱩᱰ᱾ এটা? ᱠᱩᱠᱩᱢᱟ᱾ ᱵᱷᱮᱨᱤ ᱜᱩᱰ᱾ এটা? ᱥᱮᱛᱟ᱾ ᱵᱷᱮᱨᱤ ᱜᱩᱰ᱾ ᱞᱟᱹᱭ ᱜᱟᱱᱚᱜᱼᱟ, ᱩᱢᱮᱨ ᱫᱚ ᱠᱷᱟᱹᱞᱤ ᱢᱤᱫ ᱞᱮᱠᱷᱟ ᱡᱚᱠᱷᱟ ᱮᱞᱠᱷᱟ ᱠᱟᱱᱟ᱾ ᱦᱩᱱᱟᱹᱨ ᱫᱚ ᱩᱢᱮᱨ ᱞᱟᱹᱜᱤᱫ ᱛᱟᱺᱜᱤ ᱨᱮ ᱵᱟᱝ ᱮ ᱛᱟᱦᱮᱱᱟ᱾ ᱱᱤᱡᱮᱨᱟᱜ ᱦᱩᱱᱟᱹᱨ ᱡᱟᱦᱟᱱ ᱩᱢᱮᱨ ᱨᱮᱜᱮ ᱩᱫᱩᱜ ᱥᱚᱫᱚᱨᱚᱜ ᱜᱮᱭᱟ᱾ ᱛᱮᱦᱮᱧ ᱟᱯᱮ ᱠᱚ ᱴᱷᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱜᱤᱫᱽᱨᱟᱹᱣᱟᱜ ᱦᱩᱱᱟᱹᱨ ᱞᱟᱹᱭ ᱟᱯᱮᱭᱟ, ᱩᱱᱤ ᱥᱟᱞᱟᱜ ᱦᱚᱸ ᱱᱚᱝᱠᱟ ᱜᱮ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ ᱥᱟᱱᱛᱤᱱᱤᱠᱮᱛᱚᱱ ᱯᱷᱩᱞᱰᱟᱸᱜᱟ ᱴᱚᱴᱷᱟ ᱨᱤᱱᱤᱡ ᱨᱟᱦᱤ ᱢᱩᱨᱢᱩ ᱱᱤᱛ ᱩᱢᱮᱨ ᱛᱟᱭ ᱫᱚ ᱢᱮ ᱪᱟᱸᱫᱚ ᱨᱮᱱᱟᱜ 4 ᱛᱟᱹᱨᱤᱠᱷ ᱥᱮᱴᱮᱨ ᱞᱮᱱᱠᱷᱟᱱ ᱜᱮ 2 ᱥᱮᱨᱢᱟ ᱯᱩᱨᱟᱹᱜ ᱛᱟᱭᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱩᱱᱤᱭᱟᱜ ᱦᱩᱱᱟᱹᱨ ᱟᱨ ᱦᱟᱢᱮᱴ ᱟᱠᱟᱫ ᱥᱤᱨᱯᱟᱹ ᱵᱟᱵᱚᱫ ᱛᱮ ᱟᱸᱡᱚᱢ ᱞᱮᱠᱷᱟᱱ ᱜᱮ ᱡᱟᱦᱟᱸᱭ ᱜᱮᱠᱚ ᱪᱚᱢᱠᱟᱣ ᱩᱛᱟᱹᱨᱚᱜᱼᱟ᱾ ᱨᱟᱦᱤ ᱢᱩᱨᱢᱩ ᱞᱟᱥᱮᱨ ᱦᱟᱛᱟᱝ ᱢᱤᱫ ᱵᱷᱟᱜᱮ ᱩᱢᱮᱨᱟᱱ ᱦᱚᱲ ᱠᱷᱚᱱ ᱦᱚᱸ ᱦᱟᱛᱟᱝ ᱡᱟᱹᱥᱛᱤ ᱞᱟᱥᱮᱨ ᱛᱟᱭᱟ᱾ ᱨᱟᱦᱤᱭᱟᱜ ᱫᱤᱥᱟᱹ ᱫᱚᱦᱚ ᱨᱮᱱᱟᱜ ᱫᱟᱲᱮ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱤᱱᱰᱤᱭᱟ ᱵᱩᱠ ᱚᱯᱷ ᱨᱮᱠᱚᱨᱰ 2022 ᱨᱮ ᱩᱱᱤᱭᱟᱜ ᱧᱩᱛᱩᱢ ᱫᱟᱹᱠᱷᱤᱞ ᱟᱠᱟᱱᱟ᱾ ᱨᱟᱦᱤ ᱨᱮᱱ ᱟᱭᱳ ᱵᱟᱵᱟ ᱧᱮᱞ ᱟᱠᱟᱫᱟ ᱠᱤᱱ ᱫᱤᱥᱚᱢ ᱨᱮᱱ ᱵᱷᱤᱱᱟᱹ ᱵᱷᱤᱱᱟᱹ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱦᱩᱰᱤᱧ ᱦᱩᱰᱤᱧ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚᱣᱟᱜ ᱧᱩᱛᱩᱢ ᱵᱷᱤᱱᱟᱹ ᱵᱷᱤᱱᱟᱹ ᱨᱮᱠᱚᱨᱰᱥ ᱠᱚ ᱛᱮᱭᱟᱨᱮᱫ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱧᱮᱞ ᱠᱟᱛᱮ ᱟᱹᱠᱤᱱ ᱦᱚᱸ ᱟᱹᱠᱤᱱ ᱨᱮᱱ ᱜᱤᱫᱽᱨᱟᱹᱣᱟᱜ ᱟᱹᱰᱤ ᱜᱟᱱ ᱜᱩᱱ ᱧᱮᱞ ᱠᱟᱛᱮ ᱤᱱᱰᱤᱭᱟ ᱵᱩᱠ ᱚᱯᱷ ᱨᱮᱠᱚᱨᱰ ᱨᱮ ᱧᱩᱛᱩᱢ ᱠᱤᱱ ᱫᱟᱹᱠᱷᱤᱞ ᱞᱮᱫᱟ᱾ হ্যাঁ, আমরা দেখছি তো মোবাইলের প্রতি খুবই অ্যাডিক্টেড এখনকার বাচ্চাগুলো। আমরা ওই জিনিস থেকেই, অ্যাকচুয়ালি মোবাইল দেখাটাও তো ভালো নয় বাচ্চাদের পক্ষে এই বয়সে, সেজন্য ওটার থেকেই আমরা দূরে রাখতে চেয়েছি বলেই আমরা এই দিকটা, ওর দৃষ্টিভঙ্গিটা এদিকে আনার চেষ্টা করছি আর কি, বইয়ের মাধ্যমে কিংবা খেলনা দিয়ে। এবং ও এটাতেই, ও মোবাইল দেখে না, ও এগুলোতেই খুব ইন্টারেস্টেড। হ্যাঁ, ওকে বিভিন্ন বই এনে দিই আমরা বিভিন্ন বিষয়ের। ও বই নিয়েই ও এ করে, সবসময় ও নিয়েই থাকে। আমরা তো থাকি না, ধরুন স্কুলে চলে যাই, ও ওইসব নিয়েই থাকে। ওকে আপনি ছড়া শুনিয়ে দিন, ও আরামসে খেয়ে নেবে। হ্যাঁ, ওকে ছড়া শোনানো, ওটাতেই ব্যস্ত হয়ে যাবে। আপনি খাতা দেন, পেন দেন, ও আঁকিবুকি করবে, এই করে মেয়ে। মেয়ে মোবাইলের প্রতি কোনো ইন্টারেস্ট নেই এখন আপাতত, এখনও তো নেই। আমরা চেষ্টা করব অবশ্যই এই অভ্যাসই থাকুক। ᱡᱟᱦᱟᱸ ᱩᱢᱮᱨ ᱨᱮ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱠᱟᱹᱦᱱᱤ, ᱥᱮᱨᱮᱧ, ᱟᱨ ᱚᱱᱚᱬᱦᱮ ᱟᱸᱡᱚᱢ ᱛᱮ ᱵᱩᱞᱟᱹᱣ ᱠᱚ ᱛᱟᱦᱮᱱᱟ, ᱚᱱᱟ ᱩᱢᱮᱨ ᱨᱮ ᱨᱟᱦᱤ 51 ᱜᱚᱴᱟᱝ ᱚᱱᱚᱬᱦᱮ, 18 ᱜᱚᱴᱟᱝ ᱡᱚ, 15 ᱜᱚᱴᱟᱝ ᱪᱮᱬᱮ, 16 ᱜᱚᱴᱟᱝ ᱡᱤᱵᱽᱡᱤᱭᱟᱹᱞᱤ, 17 ᱜᱚᱴᱟᱝ ᱵᱷᱤᱱᱟᱹ ᱵᱷᱤᱱᱟᱹ ᱜᱟᱹᱰᱤ, 12 ᱜᱚᱴᱟᱝ ᱫᱤᱥᱚᱢ ᱨᱮᱱᱟᱜ ᱪᱤᱨ ᱪᱤᱱᱦᱟᱹ, 20 ᱜᱚᱴᱟᱝ ᱩᱛᱩ ᱛᱮᱭᱟᱜ ᱨᱮᱱᱟᱜ ᱧᱩᱛᱩᱢ, ᱟᱨᱦᱚᱸ ᱟᱹᱰᱤ ᱜᱟᱱ ᱫᱚᱨᱤᱵᱽ ᱨᱮᱱᱟᱜ ᱧᱩᱛᱩᱢ ᱜᱮ ᱫᱤᱥᱟᱹ ᱫᱚᱦᱚ ᱨᱮᱱᱟᱜ ᱫᱟᱲᱮ ᱢᱮᱱᱟᱜ ᱛᱟᱭᱟ᱾ যখন ওর বয়স মোটামুটি 1 বছর 2 থেকে 3 মাস, তখন থেকেই আমরা কিছু বই এনেছিলাম, মানে এমনি জাস্ট শোনাবো বলে, দেখাবো বলে। প্রথম দিকে খুব ছেঁড়াছেঁড়িও করেছে। তারপরে ধীরে ধীরে দেখলাম, আমরা যখন পড়তাম ওর সামনে, ও শুনতো, আর মাঝে মাঝে ইন্টারেস্ট দেখাতো, "এটা কী?" তখন আমরা বলে দিতাম, "এটা এই।" তারপরে কিছুদিন পরে দেখছি ওর সব মাথায় আছে। দিয়ে তখন ভাবলাম যে না, মেয়েটা তো বুঝতে পারছে, যে ওর মনে রাখতে পারছে। তখন বুঝলাম। তারপরে ধীরে ধীরে এই ছড়া বলতে লাগলাম। ছড়াগুলো দু এক লাইন আমরা বলতাম শুরুটা, শেষের দিকে ও নিজেই বলতো। কত বছর বয়স থেকে শুরু হলো এটা? শুরু হলো ওটা 1 বছর 2 থেকে 3 মাস থেকেই, মানে দু একটা ছড়া বলতে লাগলো। আর এটা যেটা রেকর্ড করেছে সেটা হচ্ছে ইন্ডিয়া বুক অফ রেকর্ডস। সেটা আমরা 1 বছর 8 মাসে অ্যাপ্লাই করেছি। মেয়ের ছড়া, অ্যালফাবেট, তারপরে ভেজিটেবলস, হ্যাঁ, এই অ্যানিম্যালস, এই বার্ডস, এইগুলো সব, ভোওয়েলস, এইগুলো পাঠানো হয়েছিল। দিয়ে সেখানে ওনারা যে আমার মেয়ে রাহি মুর্মু, তাকে সিলেক্ট করে। হ্যাঁ, আমরা কর্মসূত্রে বাইরে থাকি সব সময়, বলতে আমরা সকাল, মিসেস 9টার সময় বেরিয়ে যান, তা স্কুল টিচার, আর আমি 10টা 10 নাগাদ বেরোই, আমিও স্কুল টিচার। তো আমরা মেয়েকে যা সময় দিয়েছি, একমাত্র যে লকডাউন ছিল, সেই সময়ই সময় দিয়েছি। তারপরে কিন্তু এখন আমরা সেইভাবে সময় দিতে পারি না, যেহেতু দুজনেই আমরা বেরিয়ে যাই। ᱨᱟᱦᱤ ᱨᱮᱱ ᱜᱚᱜᱚ ᱵᱟᱵᱟᱣᱟᱜ ᱥᱟᱸᱫᱮᱥ, ᱡᱚᱛᱚ ᱦᱚᱲ ᱠᱚ ᱢᱩᱫᱽ ᱨᱮᱜᱮ ᱡᱟᱦᱟᱱ ᱵᱟᱝ ᱡᱟᱦᱟᱱ ᱦᱩᱱᱟᱹᱨ ᱫᱚ ᱩᱠᱩ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱜᱮᱭᱟ᱾ ᱚᱱᱟ ᱠᱚ ᱦᱩᱱᱟᱹᱨ ᱛᱩᱢᱟᱹᱞ ᱨᱟᱠᱟᱵ ᱦᱚᱪᱚ ᱨᱮᱱᱟᱜ ᱥᱩᱡᱳᱜᱽ ᱮᱢ ᱦᱩᱭᱩᱜᱼᱟ᱾ ᱵᱤᱨᱵᱷᱩᱢ ᱠᱷᱚᱱ ᱡᱚᱭᱚᱱᱛᱚ ᱫᱟᱥᱟᱜ ᱨᱤᱯᱳᱨᱴ, ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ᱾